శ్రీరామరక్షాస్తోత్రము. ఓం అస్య శ్రీరామరక్షాస్తోత్రమంత్రస్య బుధకౌశిక ఋషిః శ్రీ సీతారామ చంద్రో దేవత అనుష్టుప్ ఛందః సీతాశక్తిః శ్రీమాన్ హనుమాన్ కీలకం శ్రీరామచంద్ర ప్రీత్యర్థే రామరక్షాస్తోత్రజపే వినియోగः. ధ్యానం. ధ్యాయేదాజానుబాహుం ధృతశరధనుషం బద్ధపద్మాసనస్థం పీతం వాసోవసానం నవకమలదళస్పర్ధినేత్రం ప్రసన్నం వామాంకారూఢ సీతాముఖకమలమిలల్లోచనం నీరదాభం నానాలంకారదీప్తం దధతమురుజటా మండలం రామచంద్రం. స్తోత్రం. చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం ఏకైకమక్షరం పుంసాం మహాపాతకనాశనం ధ్యాత్వా నీలోత్పలశ్యామం రామం రాజీవలోచనం జానకీ లక్ష్మణోపేతం జటామకుటమండితం సాసితూణధనుర్బాణా పాణిం నక్తం చరాంతకం స్వలీలయా జగత్రాతు మావిర్భూతమజం విభుం రామరక్షాం ప్రటేత్ ప్రాజ్ఞः పాపగ్నిం సర్వకామదాం శిరో మే రాఘవः పాతు పాలం దశరథాత్మజः కౌసల్యేయో దృశౌ పాతు విశ్వామిత్రः ప్రియశ్రుతి ఘ్రాణం పాతు మఖత్రాత ముఖం సముద్రవత్సలः జిహ్వాం విద్యానిధిः పాతు కంఠం భరతవందితः స్కందౌ దివ్యాయుధः పాతు భుజౌ భగ్నేశకార్ముకः కరౌ సీతాపతిः పాతు హృదయం జామదగ్నజిత్ మధ్యం పాతు కరధ్వంసీ నాభిం జాంబవదాశ్రయः సుగ్రీవేశः కటీ పాతు సగ్దిని హనుమత్ప్రభుः ఊరూరగుత్తమः పాతు రక్షకుల వినాశకృత్ జానుని సేతుకృత్ పాతు జంఘే దశముఖాంతకः పాదౌ విభీషణ శ్రీధः పాతు రామోఖిలం వపుః ఏతాం రామబలోపేతాం రక్షాం యస్సుకృతి పఠేత్ సచిరాయుः సుఖీ పుత్రీ విజయీ వినయీ భవేత్ పాతాళ భూతాళ వ్యోమచారిణశ్చద్మచారిణः నరద్రష్టుమపి శక్తాస్తే రక్షితం రామనామభిः రామేతి రామభద్రేతి రామచంద్రేతి వా స్మరన్ నరో న లిప్యతే పాపైర్భుక్తిం ముక్తిం చ విందతి జగజ్జైత్రేకమంత్రేణ రామనామాభిరక్షితం యः కంఠే ధాపయేత్తస్య కరస్థా సర్వసిద్ధయः వజ్రమం పంజరనామేదం యో రామ కవచం స్మరేత్ అవ్యాహతాజ్ఞः సర్వత్ర లభతే జయమంగళం ఆదిష్టవాన్ యథా స్వప్నే రామ రక్షామిమాం హరः తథా లిఖితవాన్ ప్రాతः ప్రబుద్ధో బుధకౌశికः ఆరామः కల్పవృక్షాణాం విరామः సకలాపదాం అభిరామస్త్రిలోకానాం రామः శ్రీమాన్సనः ప్రభుः తరుణౌ రూపసంపన్నౌ సుకుమారో మహాబలో పుండరీక విశాలాక్షౌ చీరకృష్ణాంజనాంబరౌ ఫలమూలాసినౌ దాంతౌ తాపసౌ బ్రహ్మచారిణౌ పుత్రౌ దశరథస్యేచ్చౌ భ్రాతరౌ రామలక్ష్మణౌ శరణ్యౌ సర్వసత్వానాం శ్రేష్ఠౌ సర్వధనుష్మతాం రక్షకుల నిహంతారో త్రాయేతాం నో రఘుతమౌ అత్తసద్యధనుషా విషుస్పృశాయ పక్షయాసుగా నిషంగ సంగినౌ రక్షణాయ మమ రామలక్ష్మణావగ్రతః పది సదైవ గచ్చతాం సన్నద్ధः కవచీ ఖడ్గీ చాపబాణధరో యువ గచ్చన్మనోరథాన్నశ్చ రామः పాతు స లక్ష్మణः రామో దాశరథిస్సురో లక్ష్మణానుచరో బలి కాకుత్సः పురుషः పూర్ణే కౌసల్యేయో రఘుత్తమः వేదాంతవేద్యో యజ్ఞేశः పురాణపురుషోత్తమः జానకీవల్లభः శ్రీమాన్ అప్రమేయ పరాక్రమः ఇత్యేతాని జపే నిత్యం మద్భక్తः శ్రద్ధయాన్వితः అశ్వమేధాదికం పుణ్యం సంప్రాప్నోతి న సంశయः రామం దుర్వాదళశ్యామం పద్మాక్షం పీతవాసనం స్తువంతి నామభిద్ధి వైనతే సంసారిణో నరాः రామం లక్ష్మణపూర్వజం రఘువరం సీతాపతిం సుందరం కాకుత్సం కరుణార్ణవం గుణందం విప్రప్రియం ధార్మికం రాజేంద్రం సత్యసంధం దశరథ తనయం శ్యామలం శాంతమూర్తిం వందే లోకాభిరామం రఘుకుల తిలకం రాఘవం రావణారిం రామాయ రామభద్రాయ రామచంద్రాయ వేదసే రఘునాథాయ నాథాయ సీతాయాః పతే నమః. శ్రీరామ రామ రఘునందన రామ రామ శ్రీరామ రామ భర్తాగ్రజ రామ రామ శ్రీరామ రామ రణకర్కస రామ రామ శ్రీరామ రామ శరణం భవ రామ రామ శ్రీరామచంద్రచరణౌ మనసా స్మరామి శ్రీరామచంద్రచరణౌ వచసా గృణామి శ్రీరామచంద్రచరణౌ శిరసా నమామి శ్రీరామచంద్రచరణౌ శరణం ప్రపద్యే. మాతా రామో మత్పితా రామచంద్రః స్వామి రామో మత్సఖా రామచంద్రః సర్వస్వం మే రామచంద్రో దయాలు నాణ్యం జానే నైవ జానే న జానే దక్షిణే లక్ష్మణో యస్య వామే చ జనకాత్మజ పురతో మారుతర్యస్య తం వందే రఘునందనం లోకాభిరామ రణరంగధీరం రాజీవనేత్రం రఘువంశనాథం కారుణ్యరూపం కరుణాకరం తం శ్రీరామచంద్రం శరణం ప్రపద్యే. మనోజవం మారుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయూధముఖ్యం శ్రీరామదూతం శరణం ప్రపద్యే. కూజంతం రామ రామేతి మధురం మధురాక్షరం మారుహ్య కవితా శాఖం వందే వాల్మీకి కోకిలం ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. భర్జనం భవబీజానామర్జనం సుఖసంపదం తర్జనం యమదూతానాం రామ రామేతి గర్జనం. रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहिता निशाचरचमु रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्महं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ध्यानं कालाम्बोधर कान्ति कान्तिमनिशं वीरासने सुस्थितं मुद्रां ज्ञानसतां ददानम परं हस्तं बुधं जानुनि सीतां पार्श्वगतां सहोरुहकरां विद्युन्निभां राघवं पश्यन्ति मकुटाङ्गदादिविविधा कल्पोज्ज्वताङ्गं भजे। इति श्रीबुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।